బిల్లుల చెల్లింపుల్లో జగన్ సర్కారు కక్ష సాధింపుతో పలువురు ఆత్మహత్యలు చేసుకునే పరిస్థితి ఏర్పడిందని ప్రతిపక్ష నేత చంద్రబాబు ఆవేదన వ్యక్తం చేశారు. ఉపాధి హామీ పథకం నిధులు విడుదల చేయాలని కోరుతూ సచివాలయం సమీపంలో తెదేపా నేతలతో కలిసి ఆయన ధర్నాలో పాల్గొన్నారు. కేంద్రం నిధులు విడుదల చేసినా ప్రభుత్వం పక్కదోవ పట్టిస్తోందని బాబు ఆందోళన వ్యక్తం చేశారు. ప్రభుత్వాన్ని నమ్మి వివిధ పనులకు పెట్టిన గ్రామాల్లోని పలువురు చిన్నస్థాయి వ్యక్తులు జగన్ సర్కారు తీరుతో సంక్షోభంలో పడ్డారన్నారు. ఎవరైతే చిన్న వ్యక్తులు ప్రభుత్వాన్ని నమ్మి చిన్న పనులు చేశారు, వాళ్ళందరూ ఆత్మహత్యలు చేసుకునే పరిస్థితికి వస్తున్నారు. చట్ట ప్రకారం పనిచేసి ఈరోజు వీళ్ళు డబ్బులు ఇవ్వకుండా వీళ్ళందరినీ ఇబ్బంది పెట్టే పరిస్థితి వచ్చారు. ఎన్ఆర్ఈజీఎస్ ఉంది, నరేగా, ఇది కేంద్ర ప్రభుత్వ నిధులు. ఇవి 90% వాళ్లే ఇస్తారు. అదే సమయంలో డబ్బులు కూడా రిలీజ్ చేశారు. 1850 కోట్ల రూపాయలు రిలీజ్ చేస్తే ఆ డబ్బులను వీళ్ళు డైవర్ట్ చేసి మేము ఇవ్వమనే విధంగా చిన్న కాంట్రాక్టులందరినీ చిన్న వ్యక్తులు వీళ్ళు ఆ రోజు పంచాయతీ ఆధ్వర్యంలో, అదే మరి తర్వాత స్పెషల్ ఆఫీసర్ ఆధ్వర్యంలో మెటీరియల్ కాంపోనెంట్ కోసం ఖర్చు పెట్టారు. మెటీరియల్ కాంపోనెంట్ ఖర్చు పెట్టి ఈరోజు వాళ్ళందరూ కూడా కుటుంబాలు రోడ్డు మీద పడే పరిస్థితి వచ్చింది. సర్పంచులందరూ కూడా మాట పోయిందని చెప్పి చాలా బాధపడుతున్నారు. చాలా దుర్మార్గం. చాలామంది అప్పుల పాలైపోయారు. సర్పంచులు అయితే మంచి పనులు చేసి మామూలుగా నరేగా వర్కుల్లో సోషల్ ఆడిట్ చేస్తారు, తర్వాత ఎంబుకలు రాస్తారు, దాని తర్వాత కూడా ఎఫ్టీఓ కూడా క్రియేట్ చేస్తారు. అవన్నీ ఇచ్చిన తర్వాత చెక్కు వాళ్ళకి ఇవ్వాలి. నేను అడుగుతున్న ఈ ప్రభుత్వాన్ని పులివెందులకు ఇచ్చుకున్నారు, అదే మరిగా రామచంద్రాడుండే పొంగునూరుకి ఇచ్చుకున్నారు, వాళ్ళ తమ్ముడుండే తంబళ్లపల్లికి ఇచ్చుకున్నారు. కేంద్ర ప్రభుత్వం చాలా స్పష్టంగా చెప్పింది, ఫస్ట్ కమ్ ఫస్ట్ సర్వ్డ్. ఎవరు ముందు పనులు చేశారో వాళ్ళకు ముందు ఇవ్వాలి. వీళ్ళ ఇష్ట ప్రకారం డిస్క్రిప్షన్ చేయడానికి లేదు. రెండోది ఫండ్స్ డైవర్ట్ చేయడానికి కూడా వీలు లేదు. ఫండ్స్ డైవర్ట్ చేశారు. ఇది చాలా దుర్మార్గం. పెద్ద కాంట్రాక్టర్లకి డబ్బులు లేవని వీళ్ళకి కావలసిన రామచంద్రరావు డబ్బులు తీసుకుంటాడు. ఆయన చేసిన ఇరిగేషన్ పనుల్లో లేకుంటే ఇంకొక డిపార్ట్మెంట్లో ఎవడిచ్చాడు ఈ అధికారం మీకు? అదే మరి ఇంకొక ఆయన గాయత్రికి ఇస్తారు, మెగాకి ఇస్తారు, వీళ్ళందరికీ ఇస్తారు. కానీ చిన్న కాంట్రాక్టర్లకు ఎవరు, చిన్న వ్యక్తులకు ఎవరు? ఇది చాలా దుర్మార్గమైన కార్యక్రమం. ఇది పైశాచిక ఆనందం తప్ప ఇంకోటి కాదు. అందుకే నిన్న కూడా నేను చెప్పాను, ఇది ఏమంటారు దీన్ని, ఉన్మాద పాలన కనుకపోతే ఏమంటారు దీన్ని?